สวัสดีครับผม พบพ้อกับทีมงานน่ารักจังเลยอีกแล้วครับผม กับเบ้ยน่ารักจังเลย เสพใส่คนเดิม ผมกะบ่าวพันธุ์พื้นเมืองครับผม นี่ผมก็ได้ลิ้นหมู นี่ครับ กับไอ้ไส้ตัน สิมาเมี่ยงตามเคยครับผม เมี่ยงใส่ผักโขเลิศ เดี๋ยวสิเฮ็ดแบบแจ่วฮ้อนครับผม แจ่วฮ้อนไส้ตันกับลิ้น ใส่นำกันเลย มันก็ละมื้อนั่นแหม งัวอยู่ใส่งัวอยู่ เออ สมงัวน่ะ มันสมกล้วยดอก ไม่ทัน โอ้ บ่าวอาเพิ่นได้สมงัวมาตัวนี้ ได้ตู้ แซ่บเลยเหรอ โอ้ เสพเพิ่นสิจุลิ้นหมูครับผม นี่ครับ เขาเรียกส้มงัวครับผม พ่อซื้อได้นี่ ส้มงัวนี่พ่อซื้อ นี่ครับ ลิ้น นี่ครับ เขาเฮ็ดแจ่วฮ้อนลิ้นหมูครับผม อื้อหือ ไส้ตันกับแจ่วลงนำพร้อมครับผม ลงใส่นำกันเบิดเลย ไส้ตันลิ้นหมู แล้วก็ โอ้ พริกนี่ อื้อหือ ซิมส้มงัวของกันบ่าวอาก่อนครับ เป็นตาเด็ดแท้เลยนะ นี่ครับ นี่ลูกโดดเทิงพริกพร้อมเด้อ ไส้ตันกับลิ้นหมูครับผม เจ้าหันเลยที่ว่า ถมอันนี้ ไม่ยอม เอาของเสพเด้ ก็มีในมือนี่ของที่ บ่แล้วนะ ห้องเพิ่นบ่า นี่ในห้อง วันนี้บ่ ในร้าน มาเบิดบ่ว่า นี่ครับ สุดยอดเลย ตักเอาเลย บ่ต้องไปให้เสพเด้ นี่ครับ ห่อเลยนะ ผมห่อครับผม ทั้งลิ้น ทั้งไส้ตันครับผม ห่อใส่ใบโขเลิศ จริง ใส่ตันเลยนะ ไป คัก โอ้ โอ้ เสพแต่ได้เฮ็ดแจ่วแล้วเสร็จ สิเบิดแล้วอีกแล้วครับผม หากินนะครับ มายำไก่ ก้อนๆ อย่างนี้ว่ะ นี่ครับ ทั้งลิ้น ทั้ง แนวเดียวมันหน่อย ทั้งไส้ตันครับผม เอาแบบนี้เลยว่ะเสพ ฮึบ นั่นแหละ พอดีว่ะ ดีว่ะ กินมันนอน สุดยอดเลย เอา สวัสดีครับ สวัสดีครับ รายการเว้ย แจ่วฮ้อนมื้อนี้ 120 กว่าอยู่บ่ไป 150 160 ค่าสร้าง ต้องเอามาเปลี่ยนเอง กินเลย สุดยอดเลยว่ะ เปลี่ยนเองเลย ตัวหนาว เป็นอะไรอยู่ โอ้ย แจ่วอยากหน่อยเด้อ เสพไปเฮ็ดใหม่เด้อ สุดยอดเลยครับ ขาดบ่ได้ครับ คือผักโขเลิศ ห่อ อื้อหือ เขายำเข้าไปมันจะกลมกล่อมแล้วมันจะหอมครับผม ลืมใส่กระเทียมเป็น ยิ่งแบบตลาดเมือง ให้ใส่ไปหาแม่น้ำโขง บ่ ขิง เอาไปให้เพิ่นเบิ่ง เพิ่นการันตีให้พอดี โอ้ย เชฟเฮ็ดแจ่วเด้อ เชฟนี่ แจ่วเบิดครับผม แจ่วแซ่บ บรรยากาศ เยี่ยม แซ่บ ยำวัดดีเลย ครับ โอ้ย เสียงมัน ใส่ตันได้การห้วย กับลิ้นนะครับ โอ้ แต่ว่าแจ่วเฮานี่สิเบิดล่ะ แจ้งให้แนวพี่ เออ เดียวกันแน่น คำหนึ่ง จักความแซ่บให้เต้ติ ความแซ่บคำหนึ่ง อื้อหือ โอ้ย เชฟเฮ็ดใหม่เด้อ เหลือเยอะอยู่ อื้อหือ น้ำนี่สุดยอดครับผม น้ำนัว น้ำซุป เอา สดเลย สดเลย ของบ่าวอาน โอ้ เพิ่นแข้งน้ำซุปใส่ได้จน แข้งเลย ไป อื้อหือ ไป บ่าวอากันเลย ฮึบ ครับ กำลังเฮ็ดแจ่วอีกรอบสองครับผม บ่าวอาเพิ่นลาดเลยบ่ อื้อหือ ละ นับยังยำ อื้อหือ ครับ ใส่ตันนี่บอกอยู่ครับผม แซ่บกับลิ้น เฮ็ดแบบแจ่วฮ้อนล่ะครับ นี่ซ้อนๆ เป็นน้ำครับ อึ๊บ อื้อหือ คัก น้ำใส่ พอดี ไป อาชีพอีสานนี่ใส่กัน นี่เสียมีแต่ใส่งัวเลย เหลือแต่ลิ้นตัวนี้ คัก คักๆ ครับผม แล้วกินแบบนี้ มีเมี่ยง มีอัน ใส่ผักกุเลิดบ่ ได้การครับผม เชฟว่า โอ้ สุดยอด สุดยอด เมนูมื้อนี้ว่าซั่น ได้การ ได้การครับผม แซ่บๆ อีกแล้ว อีสานบ้านเฮาครับผม อยู่ดีมีแฮง สวัสดีครับ